హలో అందరికీ వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ రియాలిటీ బై జాహ్నవి. నేను ఈవేళ చేయాలనుకున్న వీడియో అయితే ఎప్పుడో చేయాల్సింది. పాపం ఇద్దరు అమ్మాయిలు నన్ను అడిగారు, అక్క నీకు ప్రెగ్నెన్సీలో దగ్గు రావడం వల్ల అయితే సర్వైకల్ స్టిచ్ పడింది కదా, బాగా దగ్గి అలసిపోవడం వల్ల కొంచెం స్టమక్ అది డిస్టర్బ్ అయ్యి అందువల్లే కదా నీకు సర్వైకల్ స్టిచ్ పడింది. సో ఏంటి దానికి నువ్వు రెమెడీ ఎలాగా చేసుకున్నావు అంటే నువ్వు ఎలా క్యూర్ చేసుకున్నావు దగ్గుని అని చెప్పి అడిగారనమాట. సో నేను అప్పుడైతే జస్ట్ క్యాజువల్గా చెప్పాను, ఇలాగ నేను నెబులైజర్ అనేది డాక్టర్ సజెస్ట్ చేశారు, నేను ఇలా యూజ్ చేశాను అని చెప్పి. బట్ ఏది యూజ్ చేశారని కూడా అడిగారు పాపం. నేను అప్పుడు మా మదర్ ఇంట్లో ఉండడం వల్ల అయితే నేను ఈ వీడియో చేయలేకపోయాను. బట్ సడన్గా నాకు గుర్తొచ్చిందనమాట. సారీ ఫర్ ద డిలే, నేను ఇంత లేట్ చేసినందుకైతే నిజంగా సారీ చెప్తున్నాను. సో ఇవాళ అయితే నేను ఏ నెబులైజర్ అయితే యూజ్ చేశానని చెప్పి నేను ఇవాళ మీకు చూపిస్తున్నాను అనమాట. యాక్చువల్గా ఏం జరిగింది అంటే నేను ఆల్రెడీ చెప్పాను కదా, ఫీవర్ వల్ల హాస్పిటల్లో అడ్మిట్ అయ్యాను. ఫీవర్ అయితే కంప్లీట్గా తగ్గిపోయింది. డాక్టర్ మళ్ళీ నన్ను ఇంటికి పంపించేశారు. పంపించిన తర్వాత కంటిన్యూస్గా నాకు 3-4 డేస్ దగ్గు కంటిన్యూస్గా వచ్చిందనమాట. ఇంకా ఏంటి సిచ్యువేషన్ ఇంకా అర్థం కావట్లేదు, పొట్ట నొప్పి వస్తుంది. సో నెక్స్ట్ చెకప్కి వెళ్ళినప్పుడు డాక్టర్ గారిని అడుగుదామా అని చెప్పి అనుకున్నాము. బట్ ఎందుకో ఒక రోజు ముందే వెళ్ళాల్సి వచ్చింది. వెళ్ళి ఇలా చూపించుకుంటే సర్వైకల్ స్టిచ్ పడుతుందని చెప్పారు. ఎందుకు అంటే ఇలా దగ్గి అలసిపోవడం వల్ల కొంచెం గర్భసంచి కిందకి జారింది అన్నారు. సో ఇదనమాట. దానికోసం అని చెప్పి నేను డాక్టర్ దగ్గరికి వెళ్ళినా డాక్టర్ గారు నాకు సిరప్స్ ఇచ్చారు 2-3 డేస్ యూజ్ చేయమని. సిరప్స్ యూజ్ చేసినా తగ్గలేదు నాకు. అప్పుడు ఇంకా ఈ థ్రోట్లో ఉన్నది మొత్తం క్లియర్ అవ్వడానికి డాక్టర్ నాకు నెబులైజర్ అయితే ఇచ్చారనమాట. ఇది సజెస్ట్ చేశారు. అంటే ఈ బ్రాండ్ సజెస్ట్ చేయలేదు, డాక్టర్ యూజ్ చేయండి అని చెప్పారు. బట్ నేను ప్రెగ్నెన్సీలో మ్యాక్సిమం మెడికేషన్ అంతా నేను మెడ్ప్లస్లోనే తీసుకున్నాను కాబట్టి ఇది కూడా నేను మెడ్ప్లస్ డయాగ్నోస్టిక్స్లో అయితే తీసుకున్నాను. అండ్ మెడ్ప్లస్ డయాగ్నోస్టిక్స్లో అయితే అన్ని ఆఫర్స్ నడుస్తున్నాయండి. అన్నీ చాలా తక్కువ ప్రైస్కే వస్తున్నాయి. తక్కువ ప్రైస్కి వస్తున్నాయి కదా అని చెప్పి చీప్ క్వాలిటీ అయితే కాదు. ఇది నేను నియర్లీ 1 ఇయర్ నుంచి యూజ్ చేస్తున్నాను. చూసారు కదా, 13/7/2023 రోజు తీసుకున్నారు మా హస్బెండ్. అండ్ దీనికి వచ్చేటప్పటికి 24 months వారంటీ అయితే ఉందన్నమాట. సో మీరు ఏదైనా పాడైతే మీరు కస్టమర్ కేర్కి ఫోన్ చేసి చూసుకోవచ్చు. ఇది నేను ఎప్పుడో యూజ్ చేశాను, బట్ ఇప్పుడు ఓపెన్ చేస్తున్నాను మీ ముందు. ఇది సెలైన్ వాటర్ అనమాట. నెక్స్ట్ వచ్చేటప్పటికి ఇక్కడ పైప్స్ ఉన్నాయి. పెట్టుకునేది ఇది మెయిన్ మిషన్. ఇది చిన్నపిల్లలకి. ఇది మెడ్ప్లస్లో దీని బిల్ అనుకుంటా 1499 కదా. ఇది డాక్టర్ ఓకే, ఇది మెడ్ప్లస్ బిల్ అనమాట. దీని మీద ప్రైస్ వచ్చేటప్పటికి 1499 ఉందండి. కాకపోతే ఇది 1199 అనమాట. 1199 రూపీస్ ఇది పడింది ఆఫర్లో. ఇది వచ్చేటప్పటికి డాక్టర్ బ్రాండ్ DOQ-TAR డాక్టర్ బ్రాండ్. ఇది మెషిన్ అయితే మనకి ఇలా ఉంటుందండి. మెషిన్ అయితే ఇలా ఉంటుంది. అండ్ ఇక్కడికి వచ్చేటప్పటికే చూసారా, ఆన్ ఆఫ్ స్విచ్ ఉంది ఇక్కడ, ఆన్ ఆఫ్. అండ్ ఇక్కడ ప్లగ్ పెట్టుకోవడానికి ఒకటి ఇచ్చారు వైర్. నెక్స్ట్ వచ్చేసేటప్పటికి ఇది మెయిన్ అనమాట. ఇందులో మనం సెలైన్ వాటర్ అయితే మనం వేసుకుంటామండి. లైక్ ఇది ఓపెన్ చేస్తాము. ఇది ఓపెన్ చేసి ఇందులో
నార్మల్ వాటర్ అయినా వేసుకోవచ్చు అంటారు, కానీ డాక్టర్స్ మాత్రం సెలైన్ వాటర్ సజెస్ట్ చేస్తారు. ఇది ఏంటంటే లైక్ ఏదో ఆక్సిజన్ వెళ్ళిపోతుందని కాదండి, జస్ట్ వేపర్ని కొంచెం మనకి పంపించి థ్రోట్ని అయితే ఇన్స్టెంట్గా క్లీన్ చేస్తుంది. డైలీ నాకు 3 times అయితే డాక్టర్ సజెస్ట్ చేశారు, బట్ నేనైతే డైలీ వన్సే యూజ్ చేశాను. అది కూడా ఒక 4 days యూజ్ చేసేటప్పటికి మొత్తం నాకు ఎగిరిపోయిందనమాట. మొత్తం నేను నార్మల్గా అయిపోయాను. ముందే యూజ్ చేసి ఉంటే బాగుండేది, సర్వైకల్ స్టిచ్ పడి ఉండేది కాదేమో. సరే, ఏదైనా మన మంచికి కదా. సో ఇక్కడికి వచ్చేటప్పటికి ఇందులో మనం వాటర్ వేసుకుంటాం అనమాట, సెలైన్ వాటర్ వేసుకుంటాము. అండ్ ఇక్కడ చూసారా లెవెల్స్ ఉన్నాయి, 4, 6 and 8 3 levels దాకా ఇచ్చారనమాట. ఇదేంటంటే మ్యాక్స్ 8 వచ్చేటప్పటికి మ్యాక్స్, 6, 4 దీన్ని బట్టి మనం వాటర్ అయితే యూజ్ చేసుకోవాలి. వాటర్ ఆర్ సెలైన్ వాటర్ మీ డాక్టర్ ఏం సజెస్ట్ చేస్తే అదనమాట. సో దీని తర్వాత మనం వచ్చి ఇది ఇలా క్లోజ్ చేసుకుంటాం అనమాట. ఇది ఇలా క్లోజ్ చేసుకుంటాము. నెక్స్ట్ వచ్చేసేటప్పటికి ఇది పెద్ద వైర్ ఇస్తారు, ఎందుకంటే ఎలక్ట్రిక్ సాకెట్ ఎక్కడ ఉంటుందో తెలియదు కదా, సో అక్కడి నుంచి ఇక్కడికి లాక్కొని రావాలంటే కష్టం కదా. సో ఇది పెద్ద వైర్ ఇస్తారు. దీనిని ఇక్కడ మనకి చిన్నది ఉంటుంది కనెక్ట్ చేసుకోవడానికి, ఇక్కడ పెట్టుకోవాలి. చూసారా? సో ఈ పైప్ని ఇక్కడ మనం కనెక్ట్ చేసుకోవాలన్నమాట. కనెక్ట్ చేసేసుకున్నాక నేను మీకోసమని ఇప్పుడు నేను పెట్టుకుని చూపిస్తాను. వాటర్ అమ్మో, ఎక్స్పైరీ డేట్ చూసుకోవాలి, లేకపోతే మళ్ళీ లేనిపోని తలనొప్పులు వస్తాయి. ఇది ఎప్పుడో లాస్ట్ ఇయర్ తీసుకున్నాను, బట్ ఎక్స్పైరీ డేట్ వచ్చేసేటప్పటికి 2025 ఉందండి. సో మీకోసమని యూజ్ చేస్తున్నాను నేను. జస్ట్ 8 మ్యాక్సిమం అంటే నేను 6 తీసుకున్నాను. ఓకేనా, వాటర్ అయితే తీసేసుకున్నాను. ఇదేమో ఇక్కడ కనెక్ట్ చేసేసాను. ఓకే, మనకి ఫేస్కి పెట్టుకునే మాస్క్ వచ్చేసి 2 ఇచ్చారండి. ఈ రెండోది నేను యూజ్ చేయలేదు. యాక్చువల్లీ మన చిన్నోడికి కొంచెం బాగా దగ్గు వచ్చినప్పుడు నేను తెచ్చుకుంటే క్యారీ చేసుకుంటే బాగుండేది అనిపించింది, ఎందుకంటే ఇది ప్రతి ఒక్కరికి ఏదో ఒక టైంలో యూజ్ అవుతుంది కాబట్టి ఎప్పుడు కూడా మనం క్యారీ చేసుకుంటూ ఉండాలన్నమాట. చూడండి చిన్ని పిల్లలకి ఎంత క్యూట్గా ఇచ్చారో, చిన్ని మాస్క్ అనమాట ఇది, బుడ్డి పిల్లలకి, చిన్ని పిల్లలకి. సో వాళ్ళకు కూడా మంచిదే అనమాట. ఇది ఎప్పుడో మా పిన్ని వాళ్ళు మా తమ్ముడికి తీసుకున్నప్పుడు నాకు గుర్తు, మళ్ళీ ఇలాంటివి బయట అమ్ముతారా అని చెప్పి నాకు కూడా మళ్ళీ నా ప్రెగ్నెన్సీ టైంలో నాకు తెలిసిందనమాట. సో ఇక్కడికి వచ్చేటప్పటికి ఇలా ఉంటుంది మాస్క్. మాస్క్ అయితే ఇలా పెట్టుకుంటాము. ఇక్కడ నోస్ దగ్గర ఇది ఇలాగ ఉంటుంది, ఇది నోస్ దగ్గర వచ్చేలా పెట్టుకోవాలన్నమాట. అండ్ నెక్స్ట్ వచ్చేసేటప్పటికి ఇది ఉంది కదా, ఇది ఇక్కడ మనం ఫిట్ చేసుకోవాలి కరెక్ట్గా. ఇప్పుడు నేనైతే దీనికి స్విచ్ ఆన్ చేస్తాను. స్విచ్ ఆన్ చేయగానే మనకి వేపర్ వస్తుంది, కంగారు పడకండి ఏంటా అని చెప్పి సౌండ్ చూసి. ఇది చూసారా వేపర్ ఎలా వస్తుందో, మీకు కనిపిస్తుందా లేదో నాకు తెలీదు. సో ఇదంతా ఆవిరి అనమాట. సెలైన్ వాటర్ డైరెక్ట్గా నోట్లోకి వెళ్తే మంచిది నార్మల్ వాటర్ కన్నా. సో ఎంత రిలీఫ్ ఉంటుందంటే అంత రిలీఫ్ ఉంటుంది. అండ్ మనం ఇక్కడ గాలి మనం వేపర్ బయటకు పోకుండా జస్ట్ మంచిగా ఫిట్ చేసుకోవాలి ఇలాగా. దయ్యంలో ఉన్నాను కదా. మా ఆయన ఏంటో ఈ సౌండ్ అని చెప్పి కంగారుకి వచ్చేస్తారు. ఇప్పుడు ఇది వచ్చేసింది, ఇదిగోండి ఇందులోంచి ఇలా వస్తుంది వేపర్. ఇదంతా సెలైన్ వాటరే. సో ఇదండి, ఇలా నేను ఈ ప్రోడక్ట్ని అయితే యూజ్ చేశాను. 4 days అయితే యూజ్ చేశాను.
బట్ నేను చెప్తున్నట్టు నేను జస్ట్ రివ్యూ అయితే ఇస్తున్నాను ఈ ప్రోడక్ట్ది ఇలా అని చెప్పి. ఇది పెయిడ్ ప్రమోషన్ కాదు, ఏమీ కాదు. డేట్ కూడా చూపించాను కదా, నేను పర్చేస్ చేసుకున్నదే ఇది. అండ్ ఏంటంటే ఇది యూజ్ చేయండి నేను చెప్పట్లేదు, బట్ నాకు డాక్టర్ ఇలా సజెస్ట్ చేశారని చెప్తున్నాను. అలాగే మీ డాక్టర్ ఏం సజెస్ట్ చేశారో మీరు కూడా అదే చేయండి. అండ్ నా డెలివరీ వ్లాగ్ పార్ట్ 1 అయితే రిలీజ్ అయిపోయింది ఆల్రెడీ. అండ్ చాలా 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 థ్యాంక్స్, నాకు చాలా పాజిటివ్ రెస్పాన్స్ వచ్చింది. అండ్ ఎవరైనా చూడలేని వాళ్ళు ఉంటే వెళ్ళి చూసేయండి. నా ప్రెగ్నెన్సీ జర్నీ అయితే ఏముంది, రుద్రాంశ్ రొటీన్ లైఫ్ అయితే ఏముంది, నేను మొత్తం అన్ని అప్లోడ్ చేస్తున్నాను. అది కాకుండా ఇలాగా చిన్నగా నేను ఏమైనా ప్రొడక్ట్స్ తీసుకున్నవి అండ్ బేబీ పుట్టాక బేబీకి తీసుకున్న ప్రొడక్ట్స్ ఏంటి అన్నీ కూడా నేను షేర్ చేస్తూ ఉంటాను. అండ్ కొత్తగా వీడియోస్ చూస్తున్న వాళ్ళు ఎవరైనా ఉంటే నా వీడియోస్ చూసి వదిలేకుండా సబ్స్క్రైబ్ అయితే చేసేసుకోండి. నా నెక్స్ట్ వీడియోస్ నోటిఫికేషన్స్ అయితే మీ మొబైల్కి అయితే వస్తాయి అన్నమాట. అలాగే నా ద్వారా మీకేమైనా కంటెంట్ కావాలంటే కింద కామెంట్ సెక్షన్లో కామెంట్ చేసేయండి. నేను వీలు చూసుకుని అయితే నేను వీడియోస్ అయితే నేను మీకు అప్లోడ్ చేస్తాను. వీలైనంత ఇన్ఫర్మేషన్ నాకు తెలిసినంత వరకు నేను మీకు షేర్ చేస్తాను. సో సర్వైకల్ స్టిచ్ గురించి ఇంకా క్వశ్చన్స్ అడుగుతూనే ఉన్నారనమాట. అందులో అడుగుతున్నది కామన్గా ఏంటంటే సర్విక్స్కి స్టిచ్ వేసిన తర్వాత లెంత్ అనేది అలా మెయింటైన్ అవుతుందా అక్క అని చెప్పి. అది మీ బట్టి అయితే బేస్ అయి ఉంటుందండి. లైక్ ఏంటంటే సర్వైకల్ స్టిచ్ వేసాక అందరికీ ఒకేలా ఉండమని అయితే డాక్టర్స్ చెప్పరు. కొంతమందికి కంప్లీట్ బెడ్ రెస్ట్ అంటారు. సర్వైకల్ స్టిచ్ మరీ తక్కువ, సర్వైకల్ లెంత్ అనేది మరీ తక్కువ ఉన్న వాళ్ళకైతే కంప్లీట్ బెడ్ రెస్ట్ అని చెప్తారు. నా సిచ్యువేషన్లో ఏంటంటే కంప్లీట్ బెడ్ రెస్ట్ చెప్పలేదు, నా పనులు నన్ను చేసుకోమన్నారనమాట. ఇది నేను అందరికీ క్లారిఫై చేస్తున్నాను అనమాట. ఎందుకంటే మళ్ళీ లైక్ మీరే చెప్పారు కదా బెడ్ రెస్ట్ కాదు నార్మల్గా ఉండొచ్చు అని చెప్పి అడగొచ్చు నన్ను. అది కాదు, అందరికీ డాక్టర్ ఎలా చెప్పారో అలాగే చేయండి. కొంతమంది కంప్లీట్ బెడ్ రెస్ట్ అని చెప్తారు, కొంతమందికి నార్మల్గా మీ పనులు మీరు చేసుకోవచ్చు అని చెప్తారు. దాన్ని బట్టి మీరు మూవ్ అవ్వండి అనమాట. బట్ ఏదైనా సరే మెంటల్ స్ట్రెస్ మాత్రం తీసుకోవద్దు. జరిగేది ఎలాగో జరుగుతుంది. సో దాన్ని ఎవరైతే మనం మార్చలేం కదా. సో దాన్ని మనం ముందు డెలివరీ చేసుకునేలాగా బీపీ అయితే తెచ్చుకోవద్దు. నేను ముందు వీడియోస్లో చెప్పినట్టు బీపీ కూడా ఎక్కువైనా సరే బీపీ ఎక్కువైపోయి డెలివరీస్ అవుతాయి అనమాట. నార్మల్ డెలివరీ అయ్యే పెయిన్స్ వచ్చేసే ఛాన్సెస్ అయితే చాలా ఉన్నాయి. నేను ఆ కేసును కూడా చూశాను రెయిన్బో హాస్పిటల్లో. సో నేను ఓకే బీపీ గురించి వచ్చింది కదా, నేను నెక్స్ట్ వీడియోలో బీపీ మానిటర్ నేను ప్రెగ్నెన్సీ జర్నీలో ఎలా చేసుకున్నానని చెప్పి నేను మీకు చూపిస్తాను. యాక్చువల్లీ స్టిచ్ వేసిన తర్వాత బీపీని ఎవ్రీడే నాకు మార్నింగ్ అండ్ ఈవినింగ్ తీసుకుని బుక్ మీద రీడింగ్స్ అనేవి రాసుకోమనేవారు అనమాట. ఎందుకంటే ఏ రీడింగ్స్ అయినా ఏదో లిమిట్ చెప్పారు, ఇంతకన్నా ఎక్కువైనా ఇంతకన్నా తక్కువైనా సరే నా దగ్గరికి వచ్చేయమ్మా అని చెప్పి డాక్టర్ చెప్పారనమాట. ఎందుకంటే బీపీ ఎక్కువ తక్కువ ఉన్నా సరే పెయిన్స్ వచ్చే ఛాన్సెస్ ఉన్నాయని చెప్పాను కదా, అందుకని చెప్పి. సో నేనైతే బుక్లో రాసుకోవడం అయితే జరిగింది. ఆ బుక్ అయితే మిస్ అయినట్టుంది. కానీ బీపీ మిషన్ మాత్రం నేను యూజ్ చేశానని నేను మీకు నెక్స్ట్ వీడియోస్లో ఫర్దర్ వీడియోస్లో అయితే నేను మీకు చూపిస్తాను ఆ ప్రోడక్ట్ని కూడా. సో బీపీ మిషన్ మాత్రం అందరూ క్యారీ చేయండి, డాక్టర్స్ కూడా ఇదే సజెస్ట్ చేస్తారు, మీరు కూడా తీసుకోండి, మంచిదన్నమాట. సో ఈ వీడియో ఇక్కడితో కంప్లీట్ అయిపోయింది. సో నా వీడియోస్ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసేయండి. అండ్ నెక్స్ట్ టైం నుంచి నా వీడియో నోటిఫికేషన్స్ అయితే మీ మొబైల్కి వచ్చేస్తుంది. అప్పటి వరకు బాయ్ బాయ్.